안녕하십니까? 오늘 사연은 친구와 관계 때문에 힘들어입니다. 제가 옛날부터 갑자기 도전하고 싶은 마음에 유튜브를 시작하였습니다. 지금까지 열심히 해서 171명의 구독자분들이 생겼습니다. 근데 요즘 원래 영상이 없던 싫어요가 생겼습니다. 저는 딱히 상관하지 않았지만 의심이 되었습니다. 바로 저희 학교 친구 A가 몇 달 전에 유튜브를 시작했기 때문입니다. A랑 저는 꽤 친한 친구였습니다. 지금 다니는 학교 와서 처음 사귄 친구였으니까요. 근데 제가 며칠 전에 A랑 도서관에 숙제를 같이 하게 되었습니다. 근데 A가 유튜브를 들어가더니 제 영상 잘 봤다면서 이쁘다고 하였습니다. 그러고는 제가 안 보고 있던 사이에 좋아요를 싫어요로 바꿨더라고요. 그리고는 A가 내가 너 영상에 좋아요 눌렀다? 뻔뻔하게 이러더라고요. 저는 이해해줬습니다. 하지만 제 마음속에선 배신감이 들었습니다. 그리고 오늘은 체육을 같이 했는데 B라는 친구와 A가 갑자기 인사춤을 추는데 제가 인사춤이당! 이랬더니 B가 너 뭉치라서 못 추겠다 이러고 A는 야, 얘 이 아이돌 그룹 이름도 모르잖아 이러면서 저를 찐따라고 놀렸습니다. A가 저랑 수학여행 같은 데 가자고 하는데 제가 A랑 같은 데 가는 게 좋은 선택일까요? 알려주세요. 아니요, 절대 가지 마요. 그러면은 제보자님과 같이 간다 해놓고선 다른 친구 B와 갈 확률이 높아 보이네요. 게다가 찐따라고도 놀리셨으니 가지 마요, 절대. 여러분도 의견 많이 내주세요. 전 이만 청청.